조개 껍질 벗고 하느는 나라라면 D, D, D D라면서요 아, A 안 할게요 죄송합니다 여러분들 아, 기타 2일차입니다 손가락 아파 죽겠네 네 해가의 한 마리 꼬물꼬물 헤엎시다 다리가 쏙 다리가 쏙 빨딱빨딱 해골이 됐네 진짜 아다마다 안 쳤나 봐 최근에 장발 끌고라 장발 끌고라 장발 끌고라 장발 끌고라 큰 눈이 내린다 장발 끌고 아이씨 개울까에 물쟁이 한 마리 꼬물꼬물 꼬물꼬물 헤엄치다 뒷다리가 쏙 뒷다리가 쏙 앞다리가 쏙 발탁발탁 개구리 됐네 꼬물꼬물 꼬물꼬물 형 그거 되게 우리 얘기 같다 우리 맨날 항상 뛰어넘기 위해 준비하는 개구리 꼬물꼬물 꼬물꼬물 눈을 내린다 장막을 보라 장막을 보라 눈을 내린다 흰눈이 오면 어린애들은 썰매를 가져 나와서 아빠랑 같이 엄마랑 같이 썰매를 단난다 애울까에 물쟁이 한 마리 꼬물꼬물 헤엄치다 헤엄치다